الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. اللهم صل على سيدنا محمد الوسيلة إليك وآله وسلم. بسم الله الرحمن الرحيم. اللهم صل على سيدنا محمد الوسيلة إليك وآله وسلم. بسم الله الرحمن الرحيم. اللهم صل على سيدنا محمد الوسيلة إليك وآله وسلم. بسم الله الرحمن الرحيم. اللهم صل على سيدنا محمد الوسيلة إليك وآله وسلم. بسم الله الرحمن الرحيم. اللهم صل على سيدنا محمد الوسيلة إليك وآله وسلم. بسم الله الرحمن الرحيم. اللهم صل على سيدنا محمد الوسيلة إليك وآله وسلم. بسم الله الرحمن الرحيم. اللهم صل على سيدنا محمد الوسيلة إليك وآله وسلم. بسم الله الرحمن الرحيم. اللهم صل على سيدنا محمد الوسيلة إليك وآله وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. আলহামদুলিল্লাহ। আল্লাহ রাব্বুল আলামিনর খাস ইহসান আর মেহেরবানি, বাহাদুরপুর জালালিয়া মাদ্রাসার উদ্যোগে আজকে বার্ষিক ওয়াজ মাহফিল, আমরারে আল্লায় সশরীরে হাজির অওয়ার তৌফিক দিছইন। আমরা আল্লাহ রাব্বুল আলামিনর শুকরিয়া আদায় করি, আলহামদুলিল্লাহ। নির্ধারিত সময় থাকি উলামায়ে কেরাম অকলে কোরআন হাদিসর আলোকে গুরুত্বপূর্ণ আলোচনা নসিহত রাখরা। আর শেষ সময় পর্যন্ত ইনশাআল্লাহ ধারাবাহিক উলামায়ে কেরাম অকল, বুজুর্গানে দ্বীন অকল দূর দূরান্ত থাকি তশরিফ আনরা, আপনারার সামনে গুরুত্বপূর্ণ আলোচনা রাখবা। আমরারে যারে যত সময় আল্লায় তৌফিক দেইন, আমরা দিলর কান দি আমলর নিয়তে আমরা হুনবার চেষ্টা করি। আমরা কেউ এক দুনিয়াত আছলাম না, আবার সামনে একদিন আবার আইতে আছে, আমরা এই দুনিয়াত থাকতাম না। আমরা দুনিয়ার জিন্দেগি পাইছি, আখিরাতর জিন্দেগির ব্যবস্থা নিবার লাগি দুনিয়ার জিন্দেগি আমরা পাইছি। আল্লাহ রাব্বুল আলামিনে বেহেশত লাখান নিয়ামত বানাইছইন, আর জাহান্নাম লাখান শাস্তি আল্লাহ রাব্বুল আলামিনে বানাইছইন। কোন রাস্তা এখতিয়ার করলে আমরা বেহেশত লাখান নিয়ামত পাইমু, আর এই রাস্তা যদি ছাড়ি দেই, তে আমরা জাহান্নাম লাখান শাস্তি আল্লাহ রাব্বুল আলামিনর নাফরমান অকলরে আল্লাহ দিবা। এই কথা অকল বুঝাইবার লাগি আমরার দিলর মাঝে আমরার ইমানি জজবা, আমলি জজবা আমরার মাঝে আইবার লাগি এই সমস্ত মাহফিল অকলর ইন্তজাম, উলামা একরাম অকল তশরিফ আনবা, আলোচনা রাখবা, আমরা দিলর কান দিয়া আমলর নিয়তে আমরা হুনবার চেষ্টা করি। আমরা আমলি জিন্দেগি বানাইবার আমরা চেষ্টা করি। সময় যাইতে আছে, আর মানুষর আমল আখলাক, মানুষর স্বভাব চরিত্র দিন দিন পরিবর্তন অইতে আছে। মানুষ নাফরমানির দিকে অগ্রসর অইতে আছে, আর দিন থাকি বার অইতে আছে। এই কঠিন সময় ইমান বাঁচানি আর ইমানর উপরে টিকিয়া থাকা কঠিন সময় আমরার সামনে আইছে, বিভিন্ন জাত ফিতনা ফাসাদ অকল আমরার সামনে আইতে আছে। আমরারে যাতে ফিতনায় না বেরতে পারে, আমরা ফিতনা থাকি বাঁচিয়া থাকতাম পারি, আল্লাহ আল্লাহ রসুলর আদর্শ ভাবে আমরা জিন্দেগিরে রাখতাম পারি। এই কারণে এই দিনি প্রতিষ্ঠান অকলর মেহনত আমরারে হজাগ করিয়া দেওয়া, আমরার হুরুতা মুরুতারে দিনর আলো, হেদায়তর রাস্তা দেখাই দেওয়ার লাগি উলামা একরাম অকল, বুজুর্গানে দিন অকলে এই সমস্ত প্রতিষ্ঠান অকলর পিছনে মেহনত করতে আছইন। আমরা এলাকার যারা আছি, আমরা যার যার অবস্থান থাকি আমরা সহযোগিতা করিয়ার, আমরা কোরবানি করিয়ার, আমরার কোরবানি, আমরার সহযোগিতার মাধ্যমেও এই সমস্ত দিনি প্রতিষ্ঠান অকল দিন দিন অগ্রসর অইতে আছে। আর এর বদৌলতে আমরার ঘরে ঘরে দিনর আলো, আমরা আনেওয়ালা জেনারেশন, আনেওয়ালা আওলাদ অকল দিনদার, মুত্তাকি, পরহেজগার অইতে আছইন। আমরা এই মিশনরে অব্যাহত রাখবার চেষ্টা করি। উলামা একরাম অকলর লগে নেক সম্পর্ক জুড়বার আমরা চেষ্টা করি। বিশেষ করি আজকের এই মাহফিলরে আমরা গনিমত মনে করি, সময়রে কদর করি। উলামা একরাম অকলর সান্নিধ্য আর সোহবত, দিন দুনিয়ার সোহবতর মাধ্যমে আইছে, মোবাইলর মাধ্যমে দিন আইছে না, ইন্টারনেটর মাধ্যমে দিন আইছে না। এখন করে এক বয়সর মানষে ইন্টারনেটো দিনরে তালাশ করের, মোবাইলো দিনরে তালাশ করের। দিনর এই নিয়ামত সোহবতর মাধ্যমে আইছে, আর কিয়ামত পর্যন্ত এই নিয়ামত সোহবতর মাধ্যমে থাকবো। আল্লাহর ওয়াদা, আল্লাহ রাব্বুল আলামিন এক গুরু মানষরে কিয়ামত পর্যন্ত দিনর উপরে কায়েম আর দায়েম রাখবা। যার কারণে আমরা যদি আল্লায় আল্লাহর কামর তৌফিক দেইন, আল্লাহর গোলামির তৌফিক দেইন, তাইলে বুঝা গেল আল্লাহ রাব্বুল আলামিন আমার ভালাই চাইরা, যার কারণে আল্লায় আমারে আমলর তৌফিক দিরা। আর আমি যদি আমল থাকি দূরে থাকি, আমল থাকি হরিয়া থাকি, আমলো যাইবার আমার ই পরিবেশ অয় না, আমলো যাইবার সুযোগ অয় না, তাইলে বুঝা গেল আল্লাহ রাব্বুল আলামিনে আমার ভালাই চাইরা না, যার কারণে আমারে তৌফিক দিরা না। এই কারণে আমরার দিলরে আমরা পাক আর পবিত্র বানাই, আমরার মনরে আমরা সুন্দর করবার চেষ্টা করি। আর নবীওয়ালা আদর্শ, উলামা একরাম অকলর আদর্শ আমরার মাঝে ধারণ আর লালন করবার আমরা চেষ্টা করি। আল্লাহ রাব্বুল আলামিন আমরার প্রত্যেকরে নেক আমল করবার আল্লায় তৌফিক দান করুক্কা। وآخر دعوانا أن الحمد لله رب العالمين. وأشهد أن محمدا عبده ورسوله. اللهم أنت ربي لا إله إلا أنت، خلقتني وأنا عبدك، وأنا على عهدك ووعدك ما استطعت، وأعوذ بك من شر ما صنعت، أبوء لك بنعمتك علي، وأبوء بذنبي فاغفر لي فإنه لا يغفر الذنوب إلا أنت. আল্লাহ, আমি তওবা করিলাম, ছোট বড় গুনা, জানা অজানা হইতে। আল্লাহ, আমার গুনা মাফ করো, আমার তওবা কবুল করো। আমি ওয়াদা করিলাম, আর জানি বুঝি কুনু গুনা করমু না, নামাজ ছাড়মু না, রোজা ছাড়মু না, শরর বিপরীত চলমু না। আমি বেজার হইলাম কুফর থাকি, শিরিক থাকি, গীবত থাকি, সব বুরাই থাকি, সব বেহায়াই থাকি। لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. اللهم آمين. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله وأصحابه وأهل بيته وعترته أجمعين. اللهم أحسن عاقبتنا في الأمور كلها، وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم حبب إلينا الإيمان وزينه في قلوبنا وكره إلينا الكفر والفسوق والعصيان واجعلنا من الراشدين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. رب ارحمهما كما ربياني صغيرا. ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, রব্বুল আলামিন, আমরার জিন্দা অকলরে হেদায়েত ফরমাও। ইয়া আল্লাহ, আমরার মুর্দা অকলরে মাফ ফরমাও। ইয়া আল্লাহ, আমরার খানদানর খানদানরে মাফ ফরমাও। ইয়া আল্লাহ, আমরার মার খানদান, বাবার খানদানর জমিয়ে মুর্দেগানরে মাফ ফরমাও। ইয়া আল্লাহ, আমরার হউর হড়ির খানদানর জমিয়ে মুর্দেগানরে মাফ ফরমাও। ইয়া আল্লাহ, আমরার যারার মাই বাবা কবরবাসী অইগেছইন, মাওলা, তারার কবরর মধ্যে রহমতর ঝড়ি বরসাই দেও। ইয়া আল্লাহ, কবররে বেহেশতর বাগান বানাই দেও। রব্বুল আলামিন, আমরার লাইলাজ বিমারি অকলর বিমাররে দারুশ শিফা থাকি শিফা এনায়েত ফরমাও। ইয়া আল্লাহ, আমরার রুহানি জিসমানি বিমার অকলরে শিফা ফরমাও। ইয়া আল্লাহ, আমরার জিন্দেগির বেআক্কলি খানাইন্তরে মাফ ফরমাও। ইয়া আল্লাহ, আমরার বাকি জিন্দেগি আপনার হুকুম মতো চলবার তৌফিক আতা ফরমাও। রব্বুল আলামিন, আমরার হালর উপরে রহম ফরমাও। ইয়া আল্লাহ, জমিনি আসমানি তামাম বলিয়াত থাকি হেফাজত ফরমাও। রব্বুল আলামিন, যত মানষে দোয়া চাইছইন, মাওলা, তামামর জায়েজ হাজাতরে পুরা ফরমাও। ইয়া আল্লাহ, আমরার হায়াতো আমলো বরকত এনায়েত ফরমাও। ইয়া আল্লাহ, আমরার হালাল রুজির মধ্যে খয়র বরকত এনায়েত ফরমাও। ইয়া আল্লাহ, আমরার আত্মীয় স্বজন, ভাই বিরাদর যারা প্রবাসে আছইন, মাওলা, তামামরে হেফাজত ফরমাও। ইয়া আল্লাহ, যে যে অসুবিধার মাঝে আছইন, মাওলা, অসুবিধা অকলরে দূর করি দেও। ইয়া আল্লাহ, হালাল রুজির মধ্যে খয়র বরকত এনায়েত ফরমাও। রব্বুল আলামিন, আমরা যে যে আশা নিয়া আত উঠাইছি, মাওলা, আমরার তামামর জায়েজ আশা অকলরে পুরা ফরমাও। ইয়া আল্লাহ, আমরার আটকাইল গাঁট অকলরে ছুটাই দেও। ইয়া আল্লাহ, গাইবি ইমদাদ ফরমাও। রব্বুল আলামিন, আমরার আজকের এই মাহফিলরে কবুল ফরমাও। ইয়া আল্লাহ, এই মাহফিলর লাগি যে যেভাবে সহযোগিতা সহযোগিতা করছইন, মওলা তামামর খেদমতরে কবুল ফরমাও। ইয়া আল্লাহ, তুমার বান্দা অকলে দিল খুলিয়া সদকা খয়রাত অকল কররা মওলা। ইয়া আল্লাহ, তামামর সদকা খয়রাতরে কবুল ফরমাও। ইয়া আল্লাহ, তামামর জায়েজ হাজাতরে পুরা ফরমাও। ইয়া আল্লাহ, আটকাইল গাঁট অকলরে ছুটাই দেও। ইয়া আল্লাহ, গাইবি ইমদাদ ফরমাও। ইয়া আল্লাহ, এলাকার মধ্যে খয়র বরকত এনায়েত ফরমাও। ইয়া আল্লাহ, এলাকাত এই বদদ্বীনিরে দূর ফরমাও। ইয়া আল্লাহ, আতরাফর গুরুস্থানর মধ্যে রহমতর ঝড়ি বরসাই দেও। রব্বুল আলামিন, দুনিয়ার মুসলমান অকলর উপরে রহম ফরমাও। ইয়া আল্লাহ, জালিম অকলর জুলুম থাকি হেফাজত ফরমাও। ইয়া আল্লাহ, ফিলিস্তিনর মুসলমান অকলর উপরে রহম ফরমাও। ইয়া আল্লাহ, জালিম অকলর জুলুম থাকি হেফাজত ফরমাও। রব্বুল আলামিন, জমিয়ে মাদারিসে দিনিয়ারে কবুল ফরমাও। ইয়া আল্লাহ, জমিয়ে মাদারিসে দিনিয়ারে হেফাজত ফরমাও। ইয়া আল্লাহ, খুসুসান এই মাদ্রাসারে কবুল ফরমাও। ইয়া আল্লাহ, দিন দিন তরক্কি এনায়েত ফরমাও। ইয়া আল্লাহ, মুআল্লিমিন অকলরে কবুল ফরমাও। ইয়া আল্লাহ, মুতাআল্লিমিন অকলরে কবুল ফরমাও। ইয়া আল্লাহ, মুইনিন মদদগার অকলরে কবুল ফরমাও। ইয়া আল্লাহ, মুহিব্বিন মুতাকিদিন অকলরে কবুল ফরমাও। ইয়া আল্লাহ, তামামরে ইখলাসর সহিত খেদমত করবার তৌফিক আতা ফরমাও। ইয়া আল্লাহ, আমরার মাশায়েখে তরিকতর দরজাতরে বুলন্দ ফরমাও। ইয়া আল্লাহ, এই সমস্ত বুজুর্গ অকলর ওসিলায় দোয়ার বরকতে আমরার দোয়ারে কবুল ফরমাও। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين.